ఫ్రెండ్స్ అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఇవాళ అయితే ఇప్పుడు ఇంకో ప్లేస్కి వెళ్తున్నాము. ఇక్కడ నుంచి కొంచెం దగ్గరే. సో రైడల్ కేవ్ అని. సో అక్కడ మనము ఒక నైట్ క్యాంప్ వేసుకొని కొన్ని ఎక్విప్మెంట్స్ కొన్నాను నేను, కొత్త ఎక్విప్మెంట్స్. ఎక్విప్మెంట్ చూపిస్తాను. అండ్ నేను చాలా రోజుల నుంచి వీడియోలు చేయలేదు కదా, సో ఆ వీడియోకి రీజన్ కూడా చెప్తాను. సో ఈ వీడియోలో అయితే మిస్ అవ్వద్దండి, తప్పకుండా అయితే చూడండి. చలో ఇప్పుడైతే వెళ్దాం. ఈ చెరువు ఉంది కదా, ఈ చెరువుకి స్టార్టింగ్ పాయింట్లో అంబల్ సైడు ఒక కార్ పార్క్ ఉంటుంది. అది కొంచెం మంచిది అంటే ఐ మీన్ బెటర్, కొంచెం రేట్ తక్కువ అండ్ వాకింగ్ కూడా దగ్గర. అక్కడ మరి ఇక్కడ లాస్ట్లో కూడా ఒక కార్ పార్క్ ఉంటుంది. సో అది మూస్ కార్ పార్కు. అక్కడ కొంచెం రేట్ చాలా ఎక్కువ, ఎందుకంటే ఫస్ట్ 2 hours మాత్రమే 5 pounds, తర్వాత నుంచి ప్రతి గంటకి 2 pounds. సో ఆల్మోస్ట్ ఒక రోజంతా పెట్టాలంటే అక్కడ 30-40 pounds అయిపోతాయి. సో ఇక్కడ ప్లాన్ చేసుకోండి ఎవరైనా కానీ. బెల్టర్ బ్రిడ్జ్ కార్ పార్కు ఇదే కేవ్స్. కింద అయితే మొత్తం రాళ్ళు నీళ్ళు, చాలా గలీజ్గా ఉంది. సో ఇక్కడైతే టెంట్ వేసుకోలేము, ఎక్కడ వేసుకోలేము టెంట్. సో ఈరోజుకి దీన్ని నమ్ముకొని వచ్చాను నేను, ఈడ వేసుకుందామని. ఎక్కడ వేసుకోవాలో అర్థం కావట్లేదు. గుహలు ఒకటే గుహ పెద్దది, దీన్ని కూడా ఎగబడి చూస్తుంటారు. దీన్ని కూడా ఒక రాయి మంచి అంటే సున్నపు రాయి కాదు, ఇదంతా మామూలు రాయి. ఎట్లా ఏర్పడింది ఇది? రీసౌండ్ వస్తుంది ఎక్కువ. ఓయ్ చూడు, ఓయ్ రీసౌండ్ వస్తుంది. సో దీన్ని నమ్ముకొని వచ్చాడు వేసుకుందామని. ఇక్కడ చూస్తే మామూలుగా లేదు వ్యవహారం. ఎప్పుడైనా నీళ్ళు లేనప్పుడు రావాలి, నీళ్ళు లేనప్పుడు వచ్చినా కానీ వేసుకోలేము. కిందంతా చాలా రాళ్ళు ఉన్నాయి, అన్ఈవెన్గా ఉంది సర్ఫేస్ అంతా. సో వీ కాంట్ పిచ్ దట్ ఇన్ హియర్. సో ఐఎమ్ థింకింగ్ నౌ ఫర్ ఆప్షన్ B. So I can see the nice place over there. So let's see. ఇలా దిగడం ఎంత కష్టమో. ఇప్పుడు టాస్క్ ఏమంటే, నువ్వు ఆడున్నావు కెమెరా, నేను ఎత్తుకోవడమే పెద్ద టాస్క్ నాకు. నీళ్ళ పక్కనే వేసి ఉంటుంటూ ఎలాగోలా అయితే కష్టపడి వేసేసిన అనుకుంటే అయితే ప్రజెంట్కి. సో ఇప్పుడైతే ఆకలి అవుతుంది. సో వండుకొని తిందాం. సో ఫస్ట్ ఆకేసి ఇప్పుడు వండుకొని తిందాం. ఇక్కడ కొన్ని కట్లు ఉన్నాయి. సో కట్లు కొట్టి బ్యాగ్లో వేసుకోదామని బ్యాగ్ ఎత్తుకొచ్చా. చూద్దాం. ఇక్కడైతే ఎండిపోయిన చెట్టు అయితే ఒకటి పడిపోయింది చూడండి. ఈ చెట్టు అయితే ఎండిపోయింది. సో ఒకసారి కోసి చూద్దాం అనుకుంటున్నా. సో ట్రై చేద్దాం కోసి. అంటే వర్షం పడతా ఉంది ఇక్కడ. సో వర్షానికి ఎండిపోయింది నీళ్ళు. మొద్దైతే బాగా ఎండిపోయింది, కానీ ఇంత పెద్దది అంటుకోవడమే కష్టం. నా దగ్గర గొడ్డలు లేదు కట్ చేయడానికి, ముక్కలుగా కొయ్యాలి. కొంచెం ఎండినట్టుంది, కొంచెం తడిగా కూడా ఉంది. పని చేస్తుందా లేదా తెలీదు. లెట్స్ సీ, చూద్దాం.
అన్నీ కట్ చేశాను పీసులుగా. ఇంకొక పెద్దది ఇది ఉంది, దీన్ని కట్ చేయాలి. కానీ ఇంత పెద్దది అంటుకుంటాయో లేవో అని డౌట్ అంతే. ప్రజెంట్కి అయితే 5 మొద్దులు 5 ఉన్నాయి. ఇవి 5 అంటుకుంటే చాలు, ఫుల్ అయిపోతాయి. సో ఇవి 5 ఎత్తుకొని చిన్న చిన్నవి ఇలాంటివి ఎండిపోయినట్టు ఎత్తుకొని పోదాం దానికి. ఫస్ట్ అయితే ఇలా చిన్న చిన్నవి తీసుకున్నా. సో ఈ చిన్న చిన్నవి కింద పెట్టేసి తర్వాత ఇక కొంచెం పెద్ద పెద్దవి ఇంచి పెట్టుకుంటున్నా పక్కకి. ఇవి పక్కకు పెట్టుకుంటే ఇవి కొంచెం పెద్ద పెద్దవి, అది అంటిన తర్వాత ఇవి పెడదామని అండి. 3 రకాలుగా ఉన్నాయి నా దగ్గర. సో ఒక చిన్న చిన్నవి, తర్వాత ఇవి కొంచెం కొంచెం పెద్ద పెద్దవి, కొంచెం చిన్నవి, ఇవి వచ్చి ఇవి కొంచెం పెద్ద పెద్దవి, ఇంకా పెద్ద పెద్దవి. ఇవి అంటుకుంటే పోయి కట్ చేసుకొని తీసుకొచ్చా. సో ఇది అంటిస్తా ఇట్లా. అంటించకైతే అంటించిన, మరి ఏమంటుకుంటారో ఏమో తెలీదు. బాగా పచ్చిగానే ఉన్నాయి ఇవి, అట్లా అనిపిస్తున్నాయిలే కానీ బాగా పచ్చిగా ఉన్నాయి. సో ఇట్లా కట్ చేసేది. సో దీన్ని ఇప్పుడు ఆఫ్ చేయాలి దీన్ని. సో ఈ కత్తి ఉంది కదా, కత్తిని ఇట్లా వేసి ఆఫ్ చేద్దాం. ఇది దీంతో కొట్టి ఆఫ్ చేద్దాం, బాగా అంటుకుంటాయి. సో ఇలా చేస్తే కొంచెం బాగా తొందరగా అంటుకుంటున్నాయి. చెక్కలు కట్ చేయడం, దీన్ని ఆఫ్ చేయడం, అర్ధానికి దిగ్గొట్టడం, వేసి సో ఫస్ట్ మధ్యలో పెట్టేసి తర్వాత ఈ కార్నర్లో కొట్టుకుంటూ పోతే వచ్చేస్తుంది. అయిపోయి తుండలు అయిపోతున్నాయి, బాగా అందుకుంటుంది. సక్సెస్ఫుల్గా అయితే మంటించిన చూడండి. సో ఇవే ఈజీగా ఒక 2 అవర్స్ వస్తాయి. 2 అవర్స్ నేను పడుకుంటాను ఎలాగో. సో నేను చాలా అనుకుంటున్నా, ఎందుకంటే రాత్రల్లా పెట్టకూడదు, ఫారెస్ట్ ఏరియా కదా. సో ఈ 2 అవర్స్ ఇవి మండించేసి తర్వాత చూద్దాం. కొన్ని పొటాటోస్ ఉడకబెట్టుకుంటున్నా. సో ఈరోజు అయితే ఇది ఒక ట్రయల్ పీరియడ్. నేను యాక్చువల్గా బేసిక్గా ఒక స్లీపింగ్ బ్యాగ్ కొన్నాను. సో ఆర్మీ వాళ్ళది, బ్రిటిష్ ఆర్మీది. సో ఇలా పని చేస్తే చెక్ చేద్దామనే ఈరోజు వేసుకోవడం బయటికి. సో ఈరోజు బాగా వర్క్ అయ్యి నేను కొంచెం బాగా వెచ్చగా ఉన్నాను అనుకో స్లీపింగ్ బ్యాగ్లో. సో నెక్స్ట్ ఇంకా అన్నీ కొంచెం చాలా పైకి, కొండల పైకి వెళ్ళి కొంచెం పైకి బాగా అడ్వెంచర్గా చేద్దాం అనుకుంటున్నాను. సో అందుకోసం దానికి అండ్ ఇంకోటి టార్ప్ కొన్నాను. సో ఇంక టెంట్ని పక్కన పడేసి ఓన్లీ టార్ప్లోనే షెల్టర్ ఇద్దాం అనుకుంటున్నాను. టార్ప్ అంటే ఒక 2 టార్పాల్లాగా ఉంటుంది. సో జస్ట్ టార్పాలు ఇట్లా కట్టుకోవడము, గుడారాల్లాగా దానిలో పడుకోవడము. దానికి డోరు, విండోస్ అలానే ఉండదు, క్లోజ్ చేసుకోవడం ఏమి ఉండదు. సో ఓపెన్గానే ఉంటుంది. సో దానికోసమే కొంచెం మంచిది కొన్న స్లీపింగ్ బ్యాగ్. లెట్స్ ఈరోజు టెస్ట్ చేసి చెప్తా ఎలా ఉందనేది. సో ఆర్మీ స్లీపింగ్ బ్యాగ్, దాన్ని వచ్చి కేరింత డిఫెన్స్ 4 అని స్లీపింగ్ బ్యాగ్. చూద్దాం ఎలా పనిచేస్తుంది. ఈరోజు అయితే నేను ఏమీ తీసుకురాలేదు, జస్ట్ ఒక స్లీపింగ్ బ్యాగ్ మాత్రమే ఉన్నా. సో లాస్ట్ టైం ప్రతిసారి వచ్చేటప్పుడు మాత్రం నేను స్లీపింగ్ బ్యాగ్తో పాటు ఒక బెడ్షీట్ కూడా తీసుకొచ్చేవాడిని, చిన్నది బ్లాంకెట్. సో ఈరోజు అయితే బ్లాంకెట్ ఏమీ తీసుకురాలేదు, జస్ట్ స్లీపింగ్ బ్యాగ్ ఒకటి ఎత్తుకొచ్చాను. అండ్ నాది ఇక గుర్తుందో లేదో, లాస్ట్ టైం నేను చేసినప్పుడు నా టెంట్తో పాటు స్లీపింగ్ మ్యాట్ కూడా కాలిపోయింది.
సో స్లీపింగ్ మ్యాట్ కూడా ఆర్డర్ పెట్టాను, వస్తుంది అది కూడా. సో అంతవరకు అని చెప్పి ఇది డెకాథలాన్లోది కొన్నాను. సో చూడండి, ఇది డెకాథలాన్లోది. సో దీనికి కూడా ఆర్ వాల్యూ 2.2 ఉంది. సో మంచిగానే ఉంది ఇది అని అనుకుంటున్నాను. సో ఇప్పుడు వేసుకున్నా బయట. సో లోపల వేసుకొని దీన్ని కూడా ఈరోజు టెస్ట్ చేస్తాను. సో ఇది దీనిపైన మరి స్లీపింగ్ మ్యాట్ వేసుకుంటాను. సో ఇది కూడా స్లీపింగ్ బ్యాగ్, కానీ ఇది ఇన్సులేటెడ్ థర్మోకోల్ది. సో చూద్దాం ఇది ఎలా పనిచేస్తుంది అనేది. ఇది సో నా టెంట్ కూడా ఇది పోయింది, చాలా హెవీ టెంట్. ఇది 4 kgs ఉంటుంది టెంట్, మోయాలంటే బరువు అనిపిస్తూ ఉంది. సో అందుకు సోలోది చిన్నది పెట్టుకుందాం అనుకుంటున్నా. సో చూస్తాను నేను కూడా దాన్ని త్వరలో. టెంట్ కూడా మార్చేసి చిన్న టెంట్ కొనుక్కుంటా. ఇది ఇద్దరు టెంట్ ఇది. సో ఇద్దరంటే ముగ్గురు కూడా పడుకోవచ్చు, చాలా స్పేసియస్గా ఉంటుంది. చూడండి, చాలా స్పేసియస్గా ఉంటుంది టెంట్, ముగ్గురు కూడా పడుకోవచ్చు. కానీ దీన్ని మార్చి సింగిల్ టెంట్ కొందాం అనుకుంటున్నాను. నాకు కొంచెం బరువు తక్కువగా ఉండేది, లైట్ వెయిట్. చూద్దాం. సో ఇది ఎప్పుడో కొన్నాను, 3 years బ్యాక్, 4 years బ్యాక్, 2020లో కొన్నా ఇది. సో అది కూడా కాలిపోయింది కదా, ఇంకా దీన్ని ఇంకా యూజ్ చేయలేము. కింద చూడండి ప్యాచ్ వర్క్ చేశాను, కాలిపోయింది లాస్ట్ టైం కాలిపోయినప్పుడు. సో పొటాటోస్ బాగా ఉడికిపోయినాయి. ఓకే, సో ఇప్పుడైతే ఏం చేద్దామంటే కర్రీ చేసుకుంటున్నా. కర్రీ కాదు, సో జస్ట్ లైట్ ఫ్రై. సో పొటాటోస్ ఉడికిపెట్టాను, పొటాటోస్ ఉన్నాయి, కట్ చేసి పెట్టాను. సో ఈ పొటాటోస్ అండ్ చికెన్ ఉంది నా దగ్గర. సో చికెను, సో ఇవి రెండు వేసి, పొటాటోస్ చికెన్ రెండు వేసి కొంచెం ఫ్రై చేసుకుందాం అనుకుంటున్నా. సో ఫ్రై చేసుకుంటా. సో దీంట్లోనే పెడదాం. ఓకే, సో ఇది కోకోనట్ ఆయిల్ స్ప్రే. ఎందుకంటే ఇక క్యాంపింగ్ వచ్చినప్పుడు క్యారీ చేయాలంటే ఆయిల్ అంతా కారిపోతూ ఉంటుంది. ఇది అనుకో స్ప్రే ఇట్లా ఇలా కొట్టుకోవచ్చు. సో ఇలా కొట్టుకుంటే ఆయిల్ కింద పొటాటోస్ అండ్ చికెను, పొటాటోస్ అండ్ చికెన్ వేసేసిన తర్వాత ఇది మ్యాగీ మసాలా. సో మ్యాగీ మసాలా గార్లిక్ది. సో కొంచెం వేద్దాం, కొంచెం లైట్గా వాటర్ వేద్దాం. సో ఇప్పుడు మూత పెట్టేద్దాం. మూత పెట్టేసి ఒక 5 నిమిషాల తర్వాత, సో ఇది రోజ్ మేరీ అని ఆకులు. సో ఈ ఆకులు స్ప్రింక్లర్స్ లాగా దాని మీద స్ప్రింక్లర్ చేద్దాం. అన్నీ పోయి కొంచెం మిగిలినాయి. సో దాని మీద ఇది పెట్టేసా డైరెక్ట్గా, వేడి నీళ్ళు వేసేసి దీన్ని కప్పేసా. లేకపోతే దీని మీద ఉండే ఇదంతా ఏమంటారు, యాష్, బూడిదంతా దీంట్లో ఎగురుతుంది. సో అందుకోసం దీన్ని కప్పేస్తాం ఇట్లా. సో వేడి నీళ్ళు అట్లా ప్యారలల్గా చికెన్ కూడా అవుతుంది దాని మీద. అయిపోయింది. సో ఎట్లుందో టేస్ట్ చూసి చెప్తా. బాగుంది, తినేసిన. సో ఇదే స్లీపింగ్ బ్యాగ్ అండ్ ఇది మ్యాటు, స్లీపింగ్ మ్యాటు. సో టెస్ట్ చేద్దాం అనుకున్నా. సో ఈ స్లీపింగ్ మ్యాటు, ఈ స్లీపింగ్ బ్యాగ్. సో స్లీపింగ్ బ్యాగ్ స్పెసిఫికేషన్ వచ్చి ఏమంటే సెంటర్ జిప్. సో మామూలుగా అన్ని స్లీపింగ్ బ్యాగ్కి సైడ్ జిప్ వస్తుంది, కానీ దీనికి మాత్రం సెంటర్లో ఉంటుంది జిప్పు. సో చాలా ఈజీగా వేసుకోవచ్చు, తీసేయచ్చు. అదైతే నాకు బాగా నచ్చింది, అందువల్ల ఇది నాకు ఇష్టం. నాకు సెంటర్ జిప్ చాలా ఇష్టం. సో స్లీపింగ్ బ్యాగ్ ఇగో ఇదే ఆర్మీది. సో ఇక్కడ రాసింటారు కేరింతా డిఫెన్స్ 4 అని. ఇక్కడ అడగవచ్చు. సో మార్నింగ్ చూపిస్తాను. సో ఏం లేదు, సెంటర్ జిప్పు. సో సింపుల్గా. సో ఈరోజు అయితే నేనేమి లైనర్ అయినా, స్లీపింగ్ బ్యాగ్ లైనర్స్ అయినా కానీ, ఫిల్ట్ అయినా కానీ, లేకపోతే బెడ్షీట్ ఏమీ కప్పుకోవట్లేదు, బ్లాంకెట్ కూడా ఏం లేదు. సో జస్ట్ డైరెక్ట్ స్లీపింగ్ బ్యాగ్ వేసుకుంటున్నా ప్రతిరోజు. ప్రతిసారి నేను అయితే లోపల ఒక బెడ్షీట్ వేసుకొని ఇది వేసుకునేవాడిని. సో బెడ్షీట్ కూడా ఎత్తుకురాలేదు. సో లెట్స్ సీ. సో ఈరోజు అయితే దీన్ని పడుకొని రెండింటి రివ్యూస్ అయితే మీకు ఇస్తాను. సో గుడ్ నైట్. సో సీ యూ టుమారో. అంటిల్ దెన్ బాయ్. గుడ్ మార్నింగ్. సో ఇప్పుడే లేచాను. సో చాలా బాగా నిద్ర వచ్చింది, మంచిగా బాగా. స్లీపింగ్ బ్యాగ్లో అయితే మాత్రం సూపర్, ఇంట్లో పడుకున్నట్టుగా ఉంది. అసలు నిద్ర వస్తూనే ఉంది, ఇంకా బాగా నిద్ర వస్తుంది. 8 అవుతుంది అయినా కానీ నిద్రపోయినానంటే అర్థం చేసుకోండి. ప్లస్ నేను చూడండి స్వెటర్ కూడా వేసుకోలేదు, మామూలుగా నేను ఆ ఫ్లీస్ మీదే పడుకున్నాను.
జస్ట్ ఒక ఫ్లీజ్ వేసుకున్న లోపల థర్మల్ ఉంది అంతే. మామూలుగా అదే స్వెటర్ గిటర్ అన్నీ వేసుకొని పడుకుంటా అంటే చాలా బాగా నిద్ర వచ్చింది. టెంపరేచర్ కూడా నైట్ ఉన్నట్టుండి డౌన్ అయిపోయింది, బాగా డౌన్ అయిపోయింది, నెగిటివ్లోకి వెళ్ళిపోయింది. బట్ ఐ ఫీల్ వెరీ వామ్ అండ్ కాజీ. అండ్ ఇది కింద కూడా ఇది ఫోమ్ మ్యాట్రెస్ కూడా చాలా బాగా అనిపించింది. ఇది ఫోల్డబుల్ ఫోమ్ మ్యాట్రెస్. సో దీని ఆర్వాల్యూ 2.2 రాత్రి చెప్పాను కదా. సో చాలా బాగా అనిపించింది, ఫుల్ మంచి ఇన్సులేషన్ ఇచ్చింది. అండ్ బాగా హీట్ కూడా బాగా కొంచెం వామ్గా ఉంది కింద అయితే మాత్రం. అండ్ వాటర్ ప్రూఫ్ చాలా బాగా అనిపించింది తక్కువ బడ్జెట్లోనే. సో దీని మీద ఒక స్లీపింగ్ మ్యాట్ ఒకటి వేసుకుంటే దీని మీద ఒకటి ఇన్ఫ్లేటబుల్ది సూపర్ ఉంటుంది. ఇది వచ్చి పాలిథిలిన్ అంటారు. అదే మనం ఏమంటారంటే వీటిని థర్మోకోల్ అంటాం కదా. సో అదే పాలిథిలిన్ ఇది. బట్ చాలా బాగా అనిపించింది, వాటర్ ప్రూఫ్ సూపర్ అనిపించింది. దీనివల్ల ఇంకా బాగా నిద్రపోయింది. స్లీపింగ్ బ్యాగ్ బాగుంది, స్లీపింగ్ మ్యాట్ బాగుంది. సో నేను అన్ని రోజులు వీడియోలు చేయడానికి కూడా ఇదే కారణం. వెదర్ బాగలేదు అసలు. వెదర్ ఏం చేస్తుంటుంది అంటే చలి ఉన్నా ఏం పర్లేదు, మంచు కురిసినా వర్షం పడినా ఏం పర్లేదు, గాలి ఇస్తే మాత్రం ఉండలేము. సో లాస్ట్ 1.5 మంత్ హెవీ విండు. సో విండుతో పాటు వర్షము. సో ఎక్కడ పోయినా కూర్చోలేము, నిలవలేము. అంత తేమ కిందంతా ఫ్లోర్ అంతా నీళ్ళు, కిందంతా గ్రౌండ్ అంతా నీళ్ళు నిలబడి ఉంటాయి. అంత బురద మడ్డు అంతా ఉంటుంది. సో అందువల్ల నేను ఎక్కడికి ట్రిప్ వేయలేదు లాస్ట్ 1.5 మంత్. అండ్ రాత్రి చూపిలే కదా కారువా. సో వాటర్ అది పెద్ద రాయి, ఈ రాయి కిందనే వస్తుంది కొంచెం అంటే చెట్టు అంటే టెంపర్ వస్తుంది. రాత్రి ప్లేసే లేదు అసలు టెంట్ వేసుకోవడానికి. బట్ దాంట్లోనే కొంచెం ఇరుగ్గా వేసుకున్నా. సో ఆల్ సెట్. సో మొత్తం క్లీన్ చేసాను చూడండి, ఏం లేదు. అండ్ నా చెత్త అంతా కవర్లో వేసుకున్నాను, బిన్ బ్యాగ్లో. సో వెళ్దామా, ఇంకేమి లేవు ఇక్కడ. సో లెట్స్ గో. న్యూజిలాండ్ ఎంత బాగుంది, చాలా బాగుంది కదా. ఈ లేక్ పైన కొండలు అంతా. సో నేను నడుస్తున్న దారి ఇది. వచ్చేసాను కార్ దగ్గరికి. సో ఈ వీడియో అంతే. సో నెక్స్ట్ వీడియోతో కలుద్దాం. అంటిల్ దెన్ బాయ్ బాయ్, సీ యూ, జై హింద్.